먼저 코골이란 무엇인지에 대해서 이야기 나눠볼 텐데요. 제 생각에는 코골이 하면 좀 잠버릇이다 이런 생각이 드는데 어떤가요? 우리 일상에서 드라마를 보면은 남편이 코 고는 장면이 나옵니다. 아마도 코 고는 장면을 본다고 하면은 드라마에서 발로 차거나 또는 얼굴을 밀거나 각방을 쓴 장면이 나오겠죠. 그런데 암에 걸렸다고 하면은 병원에 입원시키거나 치료를 하겠죠. 이처럼 코골이는 많은 사람들이 일상에서 흔히 나타나는 습관이라고 생각하고 또 대수롭지 않게 잠버릇이라고 생각하기 때문에 그리 치료를 받을 생각을 하고 있지 않습니다. 하지만 코골이는 수면무호흡증이나 심장질환 같은 사망할 수 있는 무서운 질병으로 인식하는 게 중요합니다. 그럼 왜 사람들은 이 코골이를 습관이라고 생각하게 됐을까요? 습관이라고 생각하는 그 이유가 주위에 너무 많이 보기 때문에 우리가 흔히 겪는 질병이라고 생각합니다. 그리고 또 그 영향도 목숨과 또 사망과 관계없다고 인식이 되기 때문이죠. 예를 든다면 우리가 스트레스를 한번 봅시다. 스트레스는 일상적으로 누구나 겪는 또 겪어야 되는 당연한 생활의 일부분이라고 생각합니다. 하지만 스트레스로 인해서 여러 가지 병이 생기고 그로 인해서 사망으로 갈 수 있는 그런 무서운 질병이죠. 최근에는 스트레스를 질병으로 이제 인식해서 치료를 받아야 된다고 점차 인식이 변하고 있습니다. 코골이도 마찬가지로 사망에 이를 수 있기 때문에 치료를 요하는 질병으로 인식되어야 합니다. 한 예를 든다고 하면은 중국에서 한 주부가 12년 동안 같이 살았던 남편을 코를 건다는 이유로 이제 도끼로 불행하게도 살해하는, 그것도 본인도 자살하는 그런 경우가 있었습니다. 그 이유는 10년 동안의 코골이를 듣는 그 생활이 지쳐서 그런 결과가 나왔는데요. 이처럼 코골이는 본인뿐만이 아니라 그 주위의 가족에게도 큰 고통을 주는 무서운 질병이죠. 주로 어떤 층에서 이 코골이를 의심하고 또 점검을 해보는 게 좋을까요? 그 MC분께서는 코골이 어느 연령층에서 코골이를 많이 곤다고 생각하시나요? 네, 저 아무래도 좀 일을 활발하게 하는 층이 그렇지 않을까 해서 40대 남성분들? 네. 많은 분들이 또 이제 MC분처럼 이제 일상적으로 코골이를 누가 많이 골까 하고 질문을 던져보면은 대부분이 40대 중령의 남성 그리고 또 이제 비만 뚱뚱한 사람을 얘기합니다. 하지만은 저희가 이제 환자를 이렇게 쭉 보다 보면은 코골이나 수면무호흡증은 연령의 구애를 받지 않는다는 걸 알 수 있습니다. 예를 들어서 이제 내원하는 환자들을 본다고 하면은 체형이 굉장히 마른 사람도 이제 코골이 때문에 고민을 하고 또 젊은 20대나 30대층도 코골이를 굉장히 괴로워하면서 내원해서 도움을 받으려고 하는 경우가 많습니다. 이를 본다고 하면은 코골이라고 하는 거는 연령이나 성별의 구애를 받지 않는 모든 연령층에서 나타나는 성별과 연령의 차이가 없는 그런 수면의 한 질환이라고 인식하면 될 것 같습니다.